다음으로 충청도 소식입니다. 충청북도와 충북대가 상호 협력을 위한 업무 협약을 체결하고 충북 양자연구센터 개소식을 개최했습니다. 협약서에는 양자기술 측정 장비 및 대상물질 공동개발과 양자기술 상호협력 및 공동연구, 양자기술 정보공유 및 학술교류, 인력 양성을 위한 협력관계 구축 및 인적교류 등이 주요 내용으로 담겼습니다. 충북도는 미래 산업의 혁신적 변화를 선도할 양자기술 육성과 인력 양성을 본격 추진하기 위해 충북 양자연구센터를 설립 운영하고 과기부 인력 양성 사업 추진과 양자 컴퓨터를 도입해 지역 양자 산업의 혁신 기반을 확충해 나간다는 구상입니다.